హాయ్ ఎవ్రీవన్. మీ పిల్లలు బాగా గుర్తుపెడుతున్నారా? నోరు తెరిచి పడుకుంటున్నారా? అయితే అది అడెనాయిడ్ సమస్య కావచ్చు, లేదా డెంటల్ ఇష్యూస్ వల్ల కూడా కావచ్చు. వాళ్ళు 7 years to 12 years ఏజ్ ఉన్న వాళ్ళు అయినట్టయితే వాళ్ళకి మయో ఫంక్షనల్ అప్లయన్స్ అని ఒక చిన్న డివైస్ ఉంటుందండి. అది వాడిపిస్తే వాళ్ళకి తొందరగా ఈ పళ్ళను నీట్ గా సెట్ చేయొచ్చు అండ్ వాళ్ళకి ఈ శ్వాస ప్రాబ్లమ్స్ కానీ ఇవన్నీ లేకుండా చూడొచ్చు అండ్ వాళ్ళ గ్రోత్ అనేది కూడా చాలా బాగుంటుంది. ఈ చిన్న విషయాన్ని గమనించండి. ఇలాంటి మీకు ఏ సందేహాలున్నా యూ కెన్ కాంటాక్ట్ us at this number. థ్యాంక్ యూ.